แล้วถ้าเฮาอยากพ้นทุกข์จริงๆ นะ เฮาต้องเด็ดขาดเด็ดเดี่ยว จิตใจเฮาต้องอาจหาญเด้ บ่ธรรมดาเด้แนวมันนี่ ทางของพระนิพพานนี่จำต้องเด็ดเดี่ยวเด็ดขาด จำต้องไปคนเดียว ไม่เกี่ยวกับใครเด้ อันแล้ว ถ้าพวกเฮารู้อยู่แล้วเนี่ย พวกเฮายามใดสิคิดได้นะ เนาะ ยามใดสิเด็ดขาด ยามใดสิเด็ดเดี่ยว หรือสิเสียเวลาเที่ยวไปในวัฏสงสาร เที่ยวเวียนว่ายตายเกิด มันบ่ได้มีความสุขเด้ คำว่าวัฏสงสารน่ะ มีแต่ทุกข์อย่างเดียวนะ แต่เฮาเข้าใจ ถึงเราจะรักใคร่พอใจกันมากเพียงใดก็ช่าง มีความรักกันมากเพียงใดก็ช่าง บ่เคยผิดกันจักเทื่อเลย ตลอดตายจากกัน เห็นบ่นี่ มันก็ยังต้องตายจากกันเนาะ นั่นแหละ จั่งว่ายามใดสิเข้าใจ ยามใดสิกล้าหาญเด็ดเดี่ยว แต่ว่าถ้าความรักความอาลัย มันบ่อาจสามารถต่อกันได้ มานำกันตั๊ว แม่นบ่หั่น ตาสินกับฮิปโปลาวยังมานำกัน แม่นบ่ ตาจุ้ยกับเมียก็มา แม่นบ่ เพียงแต่ว่ามันบ่สบายซื่อ แม่นบ่ จั่งซั้นล่ะ แท็กซี่หมู่นี่ก็มา เนาะ พวกบ่มีลูกเลย มันโชคดีคือหยังเด้เว้ย พวกบ่มีลูก พวกนี้ พวกหาตอนหำงัวหำควายเป็นซั่นแหละ พวกนี้ ตาจุ้ยกับเมียอยู่นำกันมาโดนแล้ว 40 กว่าสิไปหา 50 แล้วบ่มีลูก ถือว่าบุญเด้ รู้จักบ่ พวกจั่ง พวกลูกหลานทรัพย์สมบัติต่างๆ นานาสารพัด ล้วนแล้วแต่เป็นบริวารของอวิชชา ล้วนแล้วแต่เป็นบริวารของกิเลส ตัณหา และอุปาทานเบิด มันสิรั้งไว้ มันสิห่วงไว้ คือพระพุทธเจ้าเพิ่นเห็นลูกเพิ่นเกิดในมื้อเดียวแม่นบ่ โอ้ย ห่วงได้เกิดขึ้นแล้ว นั่น พวกเฮาว่าลาหุน ลาหุน ลาหุนแปลว่าใดล่ะ โอ้ย ห่วงได้เกิดขึ้นแล้วหนอ นี่ โอ้ย นี่บริวารของอวิชชา บริวารของความบ่รู้ บริวารของตัณหาอุปาทาน ห่วงได้เกิดขึ้นแล้วหนอ ห่วงได้เกิดขึ้นแล้วหนอ ถ้าเฮาบ่ตัดสินใจมื้อนี้ เฮาสิไปตอนใด ตอนแรกก่อนเพิ่นสิออก ในมื้อตัดสินใจนี่ แม่พระนางพิมพานอน แต่นอนหลับ ส่วนลูกก็ดูดกินนมตุ๊บๆ อยู่ ส่องเข้าไปในประตู อยากเข้าไปกอดจักครั้งหนึ่ง อยากเข้าไปยกขึ้นมาหอมแก้มจักครั้งหนึ่ง นี่ความอาลัยเห็นบ่ ถ้าเกิดว่าดึงออกจากนมมันก็สิไห้ ความคิดเพิ่น แม่มันก็สิตื่น กูก็บ่ได้บวช กูก็บ่ได้ออกไปทำพิเนกกรรมแน่นอน จำเฮาต้องตัดสินใจทิ้งตอนนี้ สละออกตอนนี้ หันหลังให้เลยนะ ไป ฉันนะ ไปเอาม้ากัณฐกะมา นั่นแหล้ว จั่งซั้นแหล้ว ตัดสินใจแบบนั้น นั่นแหล้ว มองเห็นแล้ว เพราะว่า แต่ว่าเพิ่นเห็นโดยเพิ่นเองนั่นแหละ บ่มีเทวดาทางใดมาดลบันดาล คำว่าสยัมภูเป็นผู้ตรัสรู้ด้วยพระองค์เองเด้ ไม่มีใครบอกสอน ไม่มีนิมิตหมายอันอื่น อันเกิดจากเทพเทวดาอินทร์พรหมทั้งหลายมานิมิตมาให้ บ่มีเด้ แต่ว่าในหนังสือ ในพวกเฮาศึกษามาแล้ว เฮาเข้าใจว่ามี ที่จริงบ่มี เป็นพระพุทธเจ้าก็เป็นขึ้นมาด้วยการสั่งสมของพระองค์เอง ไม่มีใครบอก ไม่มีใครสอน ไผสิไปสอนได้ บ่แม่นว่าคำว่าเทวทูต เทวทูตนะ มิติที่สองซื่อๆ เด้ เทวะแปลว่าสอง ทเวหรือเทวะนั่นน่ะ ของเทวดา เทวดาหรือว่าเทวทูต มันว่าซั่น ทูตะ แปลว่าผู้สื่อสาร ผู้สื่อสารกันในใจของเพิ่นเองนั่นแหละ เอิ้นว่าเทวทูต เทวทูต เพิ่นเห็นคนแก่ เพิ่นไปเลียบเมือง หมายถึงไปเล่นไปเที่ยว แอบไปเที่ยวนอกเมือง เพราะว่าพ่อเพิ่นปิดเมืองไว้ แล้วก็สร้างเมืองใหญ่ๆ ขึ้น มีปราสาทสามฤดูพร้อม บ่ให้เห็นคนแก่ บ่ให้เห็นคนป่วย บ่ให้เห็นคนตาย บ่ให้เห็นสมณะ ในสี่อย่างนี่ที่เขาเจ้าเขียนไว้นั่นน่ะ เพิ่นก็บ่เห็นอีหลี แต่พ่อกับแม่เพิ่นเฒ่าแล้วเด้บาดนี้ แม่ประชาบดีโคตมีกับพ่อสุโธทนะเฒ่า ย้อมผมไว้ บ่ให้เห็นผมหงอก เห็นบ่ บ่ให้เห็นคนแก่ ไม่ให้เห็นคนป่วย ไม่ให้เห็นคนตาย จั่งซั้นแหละ นั่นแหละ จั่งว่า เพิ่นก็แอบไปติ กับพ่อใหญ่ชนะ ไปเห็น เห็นคนเฒ่าที่สักไม้คันเท้า ตึกตัก ตึกตัก หัวสั่นหัวคลอนไป มันบ่เคยเห็น มันก็ถาม ชนะ ชนะ อันนั้นมันหยัง อันนั้นมันหยัง คือเป็นแบบนั้น คือเป็นก๊อกจ้องก๊อกจ้องไปจั่งซั้น โอ้ย อันนั้นคนเฒ่า คนเฒ่า คนเฒ่าเป็นจั่งซั้นบ่ เหลียวเบิ่งเจ้าของเลยซั่น เจ้าของก็เนื้อหนังเต่งตึงดีอยู่ 29 ปี พอดีแข็งแรงขนาดนั้นบ่ล่ะ เฮาก็สิเฒ่าบ่ซั่นน่ะ ก็สิเฒ่าคือกันตั๊ว เฮาก็หนีบ่พ้นจั่งซั้นเด้ เพิ่นก็ฟึบเข้ามาในใจเพิ่น เกิดแล้วต้องแก่ นั่น จั่งซั้นแล้ว มื้อใหม่ไปอีก ไปเห็นคนป่วยติ บาดนี้ นอนหนาวสั่นเทิม ปากกะเต้อเต้อ ตากะโหว แก้มกะโหว ตากะโหวโหวเข้าไป สั่น คางอยู่ เฮ้ย โอ้ย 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 อย่างเงี้ยเลย เจ็บเด้ ปวดเด้ เด้อซั่น เกิดลงไปถามเขา อันนี้แม่นหยังชนะ คิดสักคิดข้างกัน คนป่วย เพิ่นก็ปึ๊บเข้ามา เฮาก็ต้องป่วยคือกัน มื้อใหม่ไปอีก ไปเห็นเขาเผาคนตายติ บาดนี้ เบิ่ง เบิ่ง เบิ่งดูเขาไปจุดไฟเผาหยัง ไปเบิ่งก็รู้นะ พากันเข้าไปเบิ่ง ถาม พวกท่านกำลังพากันดูอะไรเหรอ นั่น พวกท่านกำลังพากันดูอะไรเหรอ นี่แม่นหยัง สะกิดในชนะอีก อันแม่นหยังชนะ คนตาย อันเพิ่นว่า มื้อวานนี่เห็นคนแก่ชรา มื้อต่อมามาเห็นคนป่วย ต่อมามื้อนี้คนตาย เอ้า กูก็ต้องตายเด้นี่ นี่ ชนะเฮาก็ตายเด้เนาะ ตายบ่เหลือดอก นั่น เพิ่นก็ไล่ พวกปู่ย่าตายายของเฮาที่มีมาแล้ว แม่นบ่ ล้วนแล้วแต่ตายไปแล้ว นั่น แล้วเพิ่นก็สะอึกขึ้นมาติ กลับเฮา แล้วกลับไป ไปเห็นฤาษีนั่งสมาธิอยู่ในฮ่มไม้ เห็นบ่ นั่งเบิ่ง โอ้ อันนี้คือสงบสงัดดีแท้หนอนี่ แม่นบ่ล่ะ บ่แม่นเทวดาแปลงมาดอกเด้อ สยัมภูได้ตรัสรู้ด้วยพระองค์เอง ไผสิมาสอนได้ นั่นแหละ กลับไปแล้วคิดแล้วคิดอีกเป็น พอดีก็เมียก็ออกลูกมามื้อนั้น มื้อใหม่มาเมียก็ออกลูก แม่ใหญ่พิมพาลาวออกลูก ออกลูกแล้ว สะอึกเข้ามาในใจ โอ้ย ตายแล้ว ห่วงเกิดขึ้นแล้วเนาะ บาดนี้เนาะ ห่วงเกิดขึ้นแล้วเนาะ อันอื่นๆบ่หนักส่ำลูกกับเมียเด้ อันอื่นๆบ่หนักส่ำลูกกับเมีย ความสิเป็นกษัตริย์เจ้าฟ้าพระราชาทั้งหลายนี่ ก็บ่หนักส่ำกับราคะตัวนี้ บุตรและภรรยา ภรรยาและบุตร บ่หนักท่อเด้ สังเกตคนเฮาอยู่นำกัน ความยากจน สิว่าเขากัดก้อนเกลือกิน หรือว่าเขาอยู่ด้วยทุกข์ยาก แต่ว่าเขามีความยินดี มีความพอใจในผัวและเมียของเขา ตัวอื่นบ่ได้มีความหมายเด้ แต่คนเฮามันมีความรักล่ะ เข้าใจบ่ล่ะ บ่มีความหมาย บางชาติบางสมัยเพิ่นเกิดเป็นมหาทุกขตะ ทุกข์ยากลำบาก ขอทานกิน แต่ก็พอใจในความรักของกัน บ่ยอมปะ บ่ยอมถิ่มกัน ไปนำกันร่วมกัน นั่นจั่งซั้นแหล้ว แต่ว่ามาชาติสุดท้ายเพิ่นบารมีเพิ่นเต็มดอก แม่นบ่ล่ะ นั่นแหละ เพิ่นถึงว่า โอ้ย ห่วงเกิดขึ้นแล้วหนอ ทรัพย์สมบัติความเป็นเจ้าฟ้าจักรพรรดิ สิเป็นพระเจ้าแผ่นดิน พ่อสิยกสมบัติให้อยู่แล้วนี่ บ่ได้มีปัญหาเด้ แต่ว่าลูกกับเมียที่มันมีปัญหาหลายนั่นแหล้ว ตรงนี้มันตราตรึงอยู่ในจิตในใจของแต่ละคนเด้อ ตัวนี้ อย่างเว้ามานั่นแหละ ตอนเฮาเป็นเด็กน้อย เฮาบ่ฮู้จักเลยว่าพ่อแม่ทุกข์ยาก มีแต่เล่น มีแต่หัว มีแต่กิน มีแต่ขอกิน ขออันนั้นแน่นี่แน่ ได้กินหรือบ่ได้กินกะ อันใดก็ตาม มันยัดเข้าปาก อิ่มท้องลงไปแล้วก็เล่นหยอกกันไปเรื่อย กับน้องกับนุ่งกับอ้ายกับเอื้อยก็ดีเนาะ บ่ได้คิดถึงตรงที่ว่าร่ำรวยบ่ร่ำรวย แต่ว่ามีความสุขในการใช้ชีวิตแบบนั้นก็เอา จั่งซั้นแหละ นั่นแหละ เพิ่นจั่งว่าห่วงได้เกิดขึ้นแล้วเนาะ นี่ ว่าสิเข้าไปอุ้มลูก อุ้มมาหอมดมแก้มมันจักเทื่อกันนะ โอ๊ะ บ่ได้ ถ้าแม่มันตื่นกูบ่ได้ไปแน่นอน แหละ ก็เลยได้แอบเบิ่งซื่อๆ ช่องผ้าแกรนั่นแหละ หน้าต่าง ประตูหน้าต่างเพิ่นนั่นแหละ ตัดสินใจไปเลยเพิ่นนะ แล้วเพิ่นคิดได้จั่งซั้นแหละ เพราะว่าเพิ่นเห็นที่สุด จะรักกันเพียงใดก็ช่าง หรือมีสมบัติมากมายเพียงใดก็ช่าง จะมีอำนาจเป็นเจ้าฟ้ามหากษัตริย์ จะมหาจักรพรรดิก็ช่าง สุดท้ายเราก็ต้องตายจากกันอยู่ดี และความตายของเขาเอง ถ้าไม่พ้นจากกิเลส ถ้าไม่พ้นจากตัณหา เขาก็ต้องมาเวียนว่ายตายเกิด จำเราต้องทำให้ถึงที่สุดในชาตินี้ เห็นบ่ นั่นแหละ เพิ่นจึงกล่าวคำว่า อายะมัชฌิมาชาติ นัตถิทานิ ปุนัพพโวติ อิติมะโวจะภะคะวา เนี่ย อิติมะโวจะภะคะวา อัตตมะปัญจ นั่นแหละ ว่าชาตินี้จะเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีภพอีก เพิ่นกล่าว พู้น เพิ่นกล่าวขึ้นตั้งต้นแรกตอนเพิ่นออกมาจากท้องแม่เพิ่น แม่นบ่ล่ะ ยังละ อโขหมัสสมิ เอกัสมิง โลกัสสะ เราจะเป็นหนึ่งในโลก เราจะเป็นผู้โลกในโลก อายะมัชฌิมาชาติ ชาตินี้จะเป็นชาติสุดท้ายของเรา เนี่ย ในสมัยที่เพิ่นเกิดใหม่ นั่น เกิดมาแล้วก็ลืมตัว เล่นนัวหัวม่วนไป เห็นบ่ นัวหัวม่วนไป มันลืมปณิธานแรกที่ว่าเราเป็นผู้เลิศในโลก เราเป็นผู้เก่งที่สุดในโลก เป็นผู้เลิศในโลก ชาตินี้จะเป็นชาติสุดท้ายของเรานี่ นั่นแหละ อโขหมัสสมิ เอกัสสมิง โลกัสสะ เราจะเป็นผู้เลิศในโลก นั่นนะ อายะมัชฌิมาชาติ ชาตินี้จะเป็นชาติสุดท้ายของเรา จั่งซี้นะ ลืมเด้ หลังจากเล่นนัวหัวม่วนไป เป็นเด็กน้อย ไปเรียนนั่นนั่นนี่นี่มา จากสำนักต่างๆ ในการตีรันฟันแทง ในการต่อสู้ปกครองบ้านเมือง จนได้เมียได้หยังไปแล้วบาดนี้ นั่นแหละ จั่งสุดท้ายจั่งมาเห็นคนแก่ ชรา เจ็บป่วย ตาย แล้วก็เห็นฤาษีนั่งอยู่ฮ่มไม้ ฤาษีคนนี่แหละ บ่แม่นฤาษีเทวดาแปลงดอกเด้อ คือรู้สึกสงบสงัดดีแท้นะ ก็เลยเบิ่งร่างกายของเจ้าของ เอ๊ะ ความหนุ่มก็ประมาณกูนี่นะ ไปได้บัดนี้ จำเราต้องออกหา แสวงหาความสงบนะ นั่นแหละ พวกเฮาเด้ ยามใดสิคิดได้เนาะ